नानार्गन्धैः सर्वदेवानां धूपोयाभ्र नन्दिकेश्वर स्वामिने नमः। परिमल धूपमाग्रापयामि। स्वामिने नमः। अवसरार्थं नारिकेलसहित कदलीफलं निवेदयामि। ॐ प्రణाय स्वाहा, मघनाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा। समर्पयामि। पुष्पाणि समर्पयामि। आनन्दकर्पूर నీరాజనం. నించోండి. అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యः సర్వేభ్యో నమస్తే హస్తు రుద్రరూపేభ్యः। సంరాజం జవరాజంద్యः విష్ణోర్వాసనో లక్ష్మీరాస్తస్తయామగోపయా మాతకహింద్రగామసు సంతవస్తే వస్తే సమస్తమంగళాని భవంతు। నిత్యవస్త్రేవస్తు నిత్య సన్మంగళాని భవంతు। శ్రీ పరమశివస్వామి మహానందీశ్వర స్వామి దేవతాభ్యో నమః। ఆనంద కర్పూర నీరాజనం దర్శయామి। హర నమః పార్వతీపతయే। హర హర మహాదేవ। నందీశ్వర భగవాన్ की। ఆనంద కర్పూర నీరాజనం దర్శయామి।